రాజన్న సిరిసిల్ల జిల్లా రుద్రంగి మండలం మానలలో ఉద్రిక్తత. అటవీ శాఖ అధికారులను గ్రామ పంచాయతీలో నిర్బంధించిన గ్రామస్తులు. సంఘటన స్థలానికి వచ్చిన పోలీసులు గోబ్యాక్ అంటూ గ్రామస్తుల ఆందోళన. పోలీసులకు గ్రామస్తులకు మధ్య తోపులాట, ఘర్షణ వాతావరణం. ఫారెస్ట్ ల్యాండ్లో వందలాది నీలగిరి చెట్లను నరికివేసిన గుర్తు తెలియని వ్యక్తులు. చెట్లు కొట్టేసిన విషయంపై విచారణకు వెళ్లిన ఫారెస్ట్ అధికారులను నిర్బంధించిన గిరిజనులు. కొనసాగుతున్న ఆందోళన. గిరిజన సంఘాల ప్రతినిధులు గ్రామ పెద్దలతో సంప్రదింపులు జరుపుతున్న పోలీసులు.